왜 그래? 야 지금 갑자기 안돼! 돼! 안돼! 아키야 짖으면 안돼! 왜 그래? 아키야 지금 새벽 1시 반이야 지금. 지금 흥분하면 어떡하자고. 아키야 아니 이 시간에 이로 갑자기 흥분을 해버리면 어떻게 하자는 거야. 지금 시간이 몇 시인데? 응? 선생님 지금 이 시간에 지금 너무 하시는 거 아니에요 지금? 선생님 시간 보세요. 봐봐. 지금 1시 20분이에요 선생님. 지금 몇 도인지 아세요 지금? 선생님 지금 마이너스 9도예요. 영하 9도. 아키야 그래도 갔다 오고 싶어? 아키야 야 니 그러니까 어떡하냐 형이. 야 니 이러는데 내가 어떻게 안 데리고 나가. 어? 양아치야? 아키야 잠깐만 갔다 오자. 잠깐만. 짖지마. 대신 짖지마. 맨날 새벽에 나가는 거 좋아하냐 너는? 야, 근데 왜 새벽에 나가는 게 그렇게 좋아? 응? 아휴, 그렇게 좋아? 야키야, 새벽에 나가는 게 그렇게 좋아? 응? 새벽에 나가는 게 그렇게 좋아? 야, 이렇게 좋아하는데 어떻게 그지? 기절하겠어, 아키야. 아키야. 아우 기절하겠어 아주. 너무 좋아서 기절하겠어. 몸 갈아입고 왔다 오자. 몸 갈아입고 왔지? 이거 봐. 일로 와봐. 일로 와봐, 아키야. 야, 너 밖에가 얼마나 추운지도 모르지? 관심 없지? 아, 알았어. 알았어. 양말을 신고. 알았어. 양말을 신고. 아키야, 너 좋아서 기절해. 알았어. 기다려. 짖지 마. 이 새벽에 짖으면 안 돼. 새벽에 짖으면 안 돼. 그렇게 좋냐? 아유. 가자. 알았어. 가. 나가. 나가.